যারা এখনই আমার চ্যানেলটি সাবস্ক্রাইব করেননি, সাবস্ক্রাইব করে নিন, পাশে থাকা নোটিফিকেশন বেল আইকনটি বাজিয়ে দিন। ধন্যবাদ। আমার মার দোয়া কবুল করছে, করবা লাখান। تقبلها ربها بقبول حسن। কবুল করবা লাখান, ভালাভাবে কবুল করছে। মরিয়মরে কবুল করি লইছে, মার দোয়ার উছিলায় মরিয়মরে কবুল করি লইছে। মরিয়মর নামে কোরআন শরীফে এক সূরতর নাম। কোরআন শরীফো আর কুনু মহিলার নাম নাই, খালি মরিয়মর নাম আছে। মা আয়েশারও নাম নাই, জয়নবর আসমানি বিয়া অইছে, জয়নবর নাম নাই। খাওলা বিনতে হাকিমর ঘটনা আছে, খাওলা বিনতে সালবা রাদিয়াল্লাহু আনহার ওয়াকিয়া আছে, আজওয়াজে মুতাহহারাতর কথা আছে, কিন্তু নাম নাই। يا نساء النبي لستن كأحد من النساء। ইয়া আল্লাহ, يا أيها النبي قل لأزواجك, বেটিন্তর কথা আছে, কিন্তু নাম নাই। নাম একমাত্র হযরতে মরিয়ম আলাইহাস সালাতু ওয়াত তাসলিমর। আর আল্লায় মরিয়মরে এমন বেটা দিলা, নবীর মা বানাই দিলা, আর মরিয়মর মারে আল্লায় নবীর নানি বানাই দিলা। হি যুগো বেটিন নবীর মা আছলা, নানি আছলা, আর ই যুগো العلماء ورثة الأنبياء, যারা আলিম অইবা, হাফিজ অইবা, নবীদের ওয়ারিস অকলর মা বনবায়, নানি বনবায়, নবীদের ওয়ারিস অকলর মা বনবায়, নানি বনবায়। আমরার গোয়াইনঘাট থানাত এক মাস্টর সাব গত বছর, আগর বছর মারা গেলা, বড় দিনদার মানুষ মাস্টর সাব। এক লগে আমরা হজো আছলাম, বড় আমলদার মানুষ আর বড় মেহনতি পরিশ্রমী মানুষ। মাস্টর সাব মারা গেলা, তান তিন ফুয়া, তিন ফুয়া তিন স্কুলর মাস্টর সাব। আর ফুড়ির ঘরর নাতি হাফিজ ও মৌলানা ও সিলেটের শাহজালাল দরগা মাদ্রাসাত বেটা দৌরায়ে হাদিস শরীফ দিয়া বেটা মৌলানা অইছইন। ফুড়ির ঘরর নাতি হাফিজ ও আর মৌলানা ও, আর তান তিনো ফুয়া মাস্টর অকল। বড় ফুয়া মাস্টর সাবে খাড়া অইয়া কইলা, "আমার আব্বা তো ই দীর্ঘদিন জীবন কাটাইলা, অউ এলাকাত থাকলা, জন্মিলা, বড় অইলা, মাস্টরি করলা, জীবন কাটাইলা। আইজ আমার আব্বা মারা গেছইন, আপনারার গেছে ক্ষমা চাইয়ার, আমার আব্বারে মাফ করি দিতা।" বাপর পক্ষ থাকি দেশর গেছে মাফ চাইলা। আর এর বাদে কইলা, "আমার বাবার জানাজার নামাজ, আমি আমার বাবার বড় ছেলে, আমার আপন বইনর ঘরর ভাগনা হাফিজ মৌলানা তাইন পড়াইবা।" ফুড়ির ঘরর নাতিয়ে পড়াইছে নি না ফুয়ার ঘরর নাতিয়ে? এর তো ইখান কইল না, আমরা আমাদের বাবার তিনটা ছেলে, আমি বড় ছেলে, আমিও মাস্টার, দ্বিতীয় ভাইও মাস্টার, তৃতীয় ভাইও মাস্টার, আমি বড় ছেলে, এর কারণে আমি আমার বাবার জানাজার নামাজটা পড়াবো, আপনারা কি আমার ঘরে পড়বেন না? ই কথা তো মাস্টরর মুখে দি আইছে না। আরে হেও ইখান মানতো নায়, তার ভাইয়াইন্তেও মানতা নায়। কুটুম কেশে কেউ মানতা নায়। হে কইবো আবার মাস্টর অকলে জানাজার নামাজ পড়াইন নি, ইতা তো কার কাম? ইতা মেসাব অকলর কাম। মেসাব কে? ফুড়ির ঘরর নাতি। কইলো, "আমার বইনর ঘরর, আপন বইনর ঘরর ভাগনা মৌলানা সাব, হাফিজ সাব, হাফিজ মৌলানা, তাইন আমার বাবার জানাজার নামাজটা পড়াইবা।" মরিয়মর মা নবীর নানি বনি গেলা। إذ قال عيسى ابن مريم، ذلك عيسى ابن مريم। মরিয়মরে আল্লায় এমন কবুল করছইন, নবীর নামর লগে জয়েন্ট দিলাইছইন। ঈসা আলাইহিস সালামর নাম আইলেও ঈসা ইবনে মরিয়ম, ঈসা ইবনে মরিয়ম। واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا فاتخذت من دونهم حجابا فأرسلنا إليها روحنا فتمثل لها بشرا سويا. قالت إني أعوذ بالرحمن منك إن كنت تقيا. قال إنما أنا رسول ربك لأهب لك غلاما زكيا. قالت أنى يكون لي غلام ولم يمسسني بشر ولم أك بغيا. قال كذلك قال ربك هو علي هين ولنجعله آية للناس ورحمة منا وكان أمرا مقضيا. فحملته فانتبذت به مكانا قصيا فأجاءها المخاض إلى جذع النخلة قالت يا ليتني مت قبل هذا وكنت نسيا منسيا. فناداها من تحتها ألا تحزني قد جعل ربك تحتك سريا. وهزي إليك بجذع النخلة تساقط عليك رطبا جنيا. فكلي واشربي وقري عينا فإما ترين من البشر أحدا فقولي إني نذرت للرحمن صوما فلن أكلم اليوم إنسيا. فأتت به قومها تحمله قالوا يا مريم لقد جئت شيئا فريا. يا أخت هارون ما كان أبوك امرأ سوء وما كانت أمك بغيا فأشارت إليه قالوا كيف نكلم من كان في المهد صبيا قال إني عبد الله آتاني الكتاب وجعلني نبيا وجعلني مباركا أين ما كنت وأوصاني بالصلاة والزكاة ما دمت حيا وبرا بوالدتي ولم يجعلني جبارا شقيا والسلام علي يوم ولدت ويوم أموت ويوم أبعث حيا ذلك عيسى ابن مريم. আল্লায় নবীর নামর লগে জয়েন দিলাইছইন মরিয়মর লাগি, নবীর মা বানাইলিছইন। আর মরিয়ম তান মার পেটো থাকতে যে মায় দোয়া করিছিলা, ঈসা রুহুল্লাহ নবীর নানি বানাইলিছইন। আল্লাহ তাআলায় যারার ভাগ্য চমকাইছইন, ফুয়া হাফিজ বনরা, আলিম বনিরা, ফুড়ি হাফিজা বনিরা, আলিমা বনিরা, মা বাপর কপাল উচা অর, মই অকলর কপাল উচা অর, হাফিজা আলিমার মই বনি যাইরা, মামার কপাল উচা অর, হাফিজা আলিমর মামা বনি যাইরা, চাচা ফুফুর কপাল উচা অর, ভাই বইনর কপাল উচা অর, পাড়া প্রতিবেশীর কপাল উচা অর, ই গাউর বেটি আলিমা, ই গাউর বেটি হাফিজা, ই গাউর বেটি আলিমা, ই গাউর বেটি হাফিজা। আমি তো অঞ্চলো বউত ওয়াজ অকলো কইছি। কে কানাইঘাটর রাজাগঞ্জ মইনার মাওলানা হাবিব জিদ্দা হাইয়া সাফাত ইমামতি করইন, তান তিন ফুয়া আব্দুল্লাহ, আব্দুল এলাহ, জারুল্লাহ, দুই ফুড়ি আফিফা আর বাহিজা, পাঁচজন হাফিজ অকল। দিও ফুড়িও হাফিজা, তিনো ফুয়াইনও হাফিজ অকল। আর বড় ফুয়া হাফিজও মৌলানাও, এখন মদিনা ইউনিভার্সিটিত পড়ইন তাইন। হজ মৌসুমো হাজি সাব অকলর খেদমতো লাগি মিনার মাঠো থাকইন। বাংলাদেশি, সিলেটি, কানাইঘাটি বেটা, হাজি অকলর সেবা লাগি সৌদি সরকারর পক্ষ থাকি মিনার মাঠো থাকইন। তান পয়লা নম্বর ফুড়ি আফিফা, ই ফুড়ি সৌদি বেটিন্তর লগে হাফিজি পরীক্ষা দিয়া 1 নম্বরে পাশ করছইন। সৌদি ফুড়িন্তর লগে পরীক্ষা দিয়া, আইজ যারা ভালা নম্বর পাইছইন, এনতানরে অনো এনাম দেওয়া অইছে, দুনিয়াত এনাম দেওয়া অইছে। যেতা ফুড়িন্তে এনাম পাইছইন, ফুড়িন ইনো আইবার নায়, ফুড়ির বাপ অকলে নিছইন দস্তখত দিয়া। বাপ এনাম পাউরি ফুড়ির বাপ বনি গেছইন, এক ফুড়ির ভাইয়ে নিছইন। এনাম পাউরি ফুড়ির ভাই বনি গেছইন তাইন। আইজ আর কুনু বেটা উবাইলে নতুন বুলে, "আমার গাউর বেটি আমি নিমু এনাম", ভাইয়ে নিছইন ইয়া। আর কুনু বেটা উবাইলে না বুলে, "আমার ফ্রেন্ডর ফুড়ি আমি এনাম নিমু। হ্যাঁ, আমার ফ্রেন্ডর ফুড়ি আমি নিমু এনাম।" কুনু বেটা সাহস করি উবাইলে না তুন বুলে, "ই ফুড়ির গার্জেন আমি, বাজারো একলগে আওয়া যাওয়া করি, আমি এনাম নিমু।" দস্তখত লাগবো বুলে তিনটাউ নেও দস্তখত। কুনু বেটা উবাইলে না কেনে? ভাইয়ে আইয়া নিছে এনাম, আর কে নিছইন? বাপ অকলে নিছইন এনাম। দুনিয়াত বাপে ফুড়ির এনাম নিলে, দুনিয়াত ভাইয়ে বইনর এনাম নিলে। হযরত বারি আজ্জা ইসমে মায়া করছইন ই মৌলানা সাবর লাগি, তান ফুড়ি সৌদি বেটিন্তর লগে, ফুড়িন্তর লগে পরীক্ষাত 1 নম্বরে পাস করছইন। সৌদি বেটিন জমা অইছইন, অউ ফুড়িরে এনাম দিতা। অউ ফুড়িরে কে কার আতে এনাম দিতা? অউ অইলা সুদেশি সাবর বইনে তান আত দি এনাম দিত, তান আত দি দিছইন। কালা বাটি একটা অত বড়, অলা অত বড়, চার কাপ থাকি বড়, চার কাপ থাকি উচা, চার কাপ অলাখান কড়া লাগাইলে একেবারে কালা, কালা। গরম চা, গরম পানি ধুমা উড়ের, ই বাটির ভিতরে দিলে বাটিগু ধলা অইযায়। কিতা দি যে বানাইছইন, ই বাটিগু ধলা অইযায়। আমরার ধলা দাড়ি কালা অইলে মাদানি পালে এমনেউ গুড়িবায় কতখান ধলা অইযায়। ই গরম পানি দেওয়া লাগে না, এমনেউ গুড়িবায়। বিয়ানি বালা কালা কলম লাগাইলে মাদানি বালা গুড়িবায় কতখান ধলা অয় না নি? ই ধলা মিয়া কালা মিয়ারে ঠেলা মারি কয়, "হরউক্কা সাব, আপনার এখন সময় নাই, এখন আমরার সময়।" বিকাল অইলে আরো কতখান ধলা অইযায়, গরম পানিয়ে ধলা অয়নি, এমনে ধলা অইযায়। ই কালা বাটি ইটাত গরম পানি, গরম চা ঢালিলে ধলা অইযায়। আর কালা লেখা বার অয়, يا من جعلت كتاب الله رفيقا لك في دربك، وأضأت بنور حروفه ظلام قلبك، هنيئا لك فهذا والله الفوز الحقيقي، يا حافظة القرآن عفيفة। অখান লেখা। ই কালা অইযায় যে লেখা দেখা যায় না। গরম পানি, গরম চা ঢালিলে অউ লেখা ভাসে, পিয়ালা বাটিগু সাদা অইযায়, আর কালা লেখা অখান ভাসে, মোটা মোটা লেখা। يا من جعلت كتاب الله رفيقا لك في دربك، وأضأت بنور حروفه ظلام قلبك، هنيئا لك فهذا والله الفوز الحقيقي، يا حافظة القرآن عفيفة। অউ অখান লেখা, ইয়া আল্লাহ, ই বাটি তো অখনাইন লেখা। 2 নম্বর ফুড়িয়ে বনি গেলাগি হাফিজা বাহিজা। এখন তারা ই ফুড়ি পরীক্ষাত অত নম্বর পাইছইন না, ফার্স্ট ডিভিশনে পাস করছইন, অইলে 1 নম্বর, 2 নম্বর অইতা পারছইন না। কইলা, "এই ফুড়িরে এনাম দিতাম, একটা হার, সোনার হার গলাত দিতাম।" ফুড়ি গেছইন, যে মসজিদে ইমামতি করইন মৌলানা সাহেব, মসজিদর সংলগ্ন বিরাট মোটা বিল্ডিং, মহিলা মাদ্রাসা। ফুড়ি গেছইন সৌদি ফুড়িন্তর সামনে এনাম আনতা করি, ফুড়িন্তে কইলা, "যাও, মারেও লগে আনোগি যাও, বইনে যে এনাম পাইছইন, তানেও লগে আনোগি যাও।" মারে গিয়া আনছইন, বইনরে আনছইন, তিনো ফুড়িন্তরে এখানো বওয়াইয়া সৌদি ফুড়িন্তে মা ফুড়ি তিনো জনর গলাত সোনার হার দিয়া বিদায় দিছইন। আল্লাহু আকবার। মায়ে সোনার হার পাইলা কার উছিলায়? ফুড়ির উছিলায়। দুনিয়াত সম্মান পাইরা মায়। يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات। সৌদি ফুড়িন্তে ই ফুড়ির মারে হার দিছইন, জিদ্দার বাজারো বেশি চক্কর দেওয়ার কারণে নি? বলে, আহ, যে কোনো দোকানো গেলে ই বেটিগুরে পাওয়া যায় বাংলাদেশি, একশো সোনার হার। টমটমো বেটাইন্তর সামনে আটু লাগাইয়া বওয়ার কারণে হার পাইছইন নি? বলে, আহ, বেটির এক সাহস, বেটাইন্তর সামনে বইতো পারে তাই। বেটাইন্তর সামনে বইতো পারে, বেটির যে সাহস, ইয়া, বেটাইন্তর সাহসর সমান বেটির সাহস। অউ বেটি অগুরে সোনার একটা হার দেই, অউ কারণে দিছইন সৌদি বেটিন্তে সোনার হার। হাফিজা, দুই হাফিজা বেটিন্তর মা বনি গেছইন, দুই হাফিজা বেটিন্তর আফিফা, বাহিজা মা বনি গেছইন, তিন হাফিজর মা, তিন হাফিজ, দুই হাফিজা। আমরার হরিপুর, আমি যে সময় এমু দারুল উলুম মাদ্রাসাত পড়িতাম, আমার জাগির বাড়ির লাগা বাড়ি এক বেটায় বইস রাখতো, গরু রাখতো, চাকর বেটা, গরিব বেটা। আইজ থাকি 2.5 মাস আগে আমারে হরিপুর স্টেশনো পাইয়া কয় বেটায়, "সালাম আলাইকুম, মেসাব ভালা আছইন নি? আমারে চিনছইন নি?" বুলে, "অয় চিনছি।" অউ বাড়ি বইস রাখতে, আর আমি অউ বাড়ি জাগির খাইয়া পড়িতাম। বুলে, "মেসাব, আমার তিন ফুয়া, দুই ফুড়ি, আমার পাঁচো জন হাফিজ অইগেছে।" আলহামদুলিল্লাহ। আমি পাঁচ হাফিজর বাপ বনি গেছি, আমার ঘরো পাঁচ হাফিজ অইগেছইন। আমার তিনো ফুয়া হাফিজ অকলো, আলিম অকলো, মাদ্রাসাত ইমামতি কররা, মাদ্রাসাত পড়াইরা, মসজিদো ইমামতি করিরা, আর দুই ফুড়ি দুইজন মহিলা মাদ্রাসাত পড়িয়া টাইটেল দিয়া আলিমা বনি গেছইন। পাঁচ হাফিজর আলিমর মা আল্লায় আমারে, পাঁচ আলিমর বাপ আল্লায় আমারে বানাই দিছইন। বেটা কিতা? বইস রাখাল, বইস রাখাল বেটা, পরার বাড়ি চাকরি করছে, বইস রাখছে। আর এখন আল্লাহ তাআলায় তার ঘরো পাঁচজন আলিম অকল দিলাইছইন, তিন ফুয়া, তিনোজন হাফিজও আলিমও, তিনোজন হাফিজও আলিমও। মরিয়মর মার মাত্র এক ফুড়ি, হান্নার মাত্র এক ফুড়ি, জাকারিয়া আলাইহিস সালামর মাত্র এক ফুয়া, ইলে ফুয়া লাখান ফুয়া। আর একবার উমরাত আছলাম, 2006 ইংরেজিত মক্কা মুকাররমাত, এক ভাই আমরার লগে আছলা রমজানুল মুবারক, মদিনা শরীফ যাওয়ার বাদে আমার লাগি কইলা একটা বুরকা লইতাম। আমি কইলাম, "কারে?" বুলে, "আমার ফুড়ি লাগি।" আমি মাতাইলাম, "ফুয়া ফুড়ি কয়জন?" বুলে, "জি না, বেশ নাই, মাত্র এক ফুয়া এক ফুড়ি।" কইলাম, "ফুড়িয়ে কিতা করইন, ফুড়িয়ে কিতা করইন?" বুলে, "তে ই ফুড়ি ইগে রেডিওত গীত কয়।" কইলাম, "লা হাওলা ওয়ালা কুওয়াতা।" এক ফুড়ি অইলেও যথেষ্ট, কিতা করে? রেডিওত গীত কয়। আমি কইলাম যে, "রেডিওত গীত কয় যে ফুড়ি, ইগুরে বুরকা লইয়া কিতা করতায়?" বুলে, "তে ফুড়িয়ে কইয়া দিছে, সৌদি বুরকা বড় সুন্দর লাগে, একটা বুরকা তাইর বড় উয়াম্মা গেছে ফিনতো করি।" তে বুরকা ইগু ফুড়িয়ে আনার পর্দা লাগি না উয়াম্মা লাগি? পর্দা লাগি না উয়াম্মা লাগি? বুলে, "পর্দায় আইতাম যাইতাম রেডিও অফিসো, আব্বা একটা বুরকা মদিনা শরীফ তনে আনিও।" ইখান কইছে না, সৌদি বুরকা সুন্দর লাগে, এলা তো খালি সুন্দরও গেছে গি, খালি ডিজাইন অইতো। ডিজাইন, হকলতার ডিজাইন, ডিজাইন হামাইতে হামাইতে এলাকু আপনার লেম্বু আগুন ফাতারে কাটইন, নালে নায়, ইটা ডিজিটাল কাটা বুলে। আগে লেম্বু নালে কাটিতা, লম্বা লম্বা করি পিস, এলা ফাতারে চেপটা চেপটা করি পিস। আমি মাতাইলাম, "ই ফাতারে কাটস কেনে?" বুলে, "ইটা ডিজিটাল কাটা।" বুলে, "ইটা ঠগামি কাটা। নালে কাটিলে পিস লেম্বুর কম অয়, ফাতারে কাটিলে লেম্বুর পিস বেশি অয়।" অউ ঠগামি, ইটা ডিজিটাল নায়, ইটা ঠগামি কাটা। ডিজিটাল হামাইতে হামাইতে কইলাম, "আরে ডাকাইত ডিজিটাল, লেম্বুর চিপায় চিপায় ডিজিটাল হামাই গেছইন গিয়া।" এলা লেম্বু আগুন ফাতারে কাটাইলো আইরা। ডিজিটালে, ডিজিটাল, ডিজিটাল সব হামাইতে হামাইতে সবতার ডিজিটাল হামাই গেছে। এ ভাই অকল আর মাই অকল, কপাল উচা। যে গাছে ফল ধরে, ই গাছর কদর আছে নি না নাই? কফলর গাছে কফল ধরছে, এলা বেটায় ঠাঁট দি কফল ইগুন গুড়িয়া থইছে, অতদিন গুড়লো না, এখন গুড়িয়া থইছে, বাঁশ দিয়া বান্ধিয়া দিছে, গাছটা পড়তো না। কলা গাছে ছড়ি ধরার বাদে ডিগ লাগাইন, ডিগ কইলে বুঝো নি আপনারা? ডিগ লাগাইন, ছড়ি ধরার আগে লাগাইন না, ছড়ি ধরার বাদে? ছড়ি ধরার বাদে কলা গাছো ঠিক লাগাইন। ইয়া আল্লাহ, কলা গাছো, যে গাইর পেটো বাইচ্চা, অউ গাইর দর বেশ নি না, যে গাই গাভিন নায়, অউ গাইর দর বেশ। পেটো বাইচ্চা আলা, আর বাইচ্চা ইগু ডেলিভারির বাদে গাই বাইচ্চা বাজারো নিলে, ই গাই বাইচ্চার দাম, এখন একটা আছিল, এখন অইগেছে কয়টা? দুইটা। ই গাইর দাম বেশ। যে বেটির পেটো তনে বাইচ্চা বার অইয়া কর ইয়াসিন ওয়াল কোরআনিল হাকিম, ই বেটি কতখান দামি বনবা, ইয়াসিন পড়নেওয়ালা বাইচ্চার মা বনি গেছো আপনে। বয়জাবি শরীফ, তফসিরে বয়জাবি শরীফ, কঠিন তফসিরর কিতাব, মাদ্রাসা অকলো একেবারে নেহাই জমাতো, আলিয়া সসম মিশকাত শরীফর জমাতো হুজুর অকলে পড়াইন, তালবা অকলে পড়াইন, তফসিরে বয়জাবি শরীফো আছে, আল্লাহর অর্ডার অই যায়, ফলানা গাউত গজব দেও, এ ফিরিস্তা অকল, ফলানা এলাকাত গজব লইয়া যাও। অউ সময় ছোট বাইচ্চায় আলহামদু সূরা একবার পড়ে, তফসিরে বয়জাবি শরীফো আলহামদু সূরাতর তফসিরর শেষোও আছে। এর বাদেও আলিফ লাম মিম। একবার আলহামদু সূরা পড়ার কারণে অর্ডারি গজব আল্লাহ তাআলায় 40 বছরর লাগি উঠাইয়া নেইন। সুবহানাল্লাহ। অর্ডারি গজব আল্লাহ তাআলায় 40 বছরর লাগি উঠাইয়া নেইন গি। সুবহানাল্লাহ। আলহামদু সূরাতর মাঝে আয়াত কয়টা? কয়টা আয়াত? সাত আয়াত। ওয়ালাকাদ আতাইনাকা সাবআম মিনাল মাসানি ওয়াল কুরআন, সাত আয়াত। জমিন কয়খান? সাতখান। আলহামদু সূরাতো সাত আয়াত। আসমান কয়খান? সাতখান। আলহামদু সূরাতো সাত আয়াত। কাবা শরীফ তওয়াফ করেন কয় চক্কর? সাত চক্কর। আলহামদু সূরাতো সাত আয়াত। সাফা মারওয়া হাজি অকলে কয় দৌড় দেইন? সাত দৌড়। আলহামদু সূরাতো সাত আয়াত। মিনার মাঠো গেলে হাজি অকলে শয়তানরে পাত্থর কয়টা করি মারইন? সাতটা, সাতটা। আলহামদু সূরাতো সাত আয়াত। হাফতা কদিনে যায়? 7 দিনে যায়। শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার, শুক্রবার। এর বাদে আবার কি বার? ইন্ডিয়া বার নি? এর বাদে ইন্ডিয়া বার নি? আবার কি বার? শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার, শুক্রবার। এর বাদে কিতা বিয়া বার নি? বুলে, এর বাদে বিয়া বার না। অউ আবার শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার, শুক্রবার। এর বাদে কিতা অলিমা বার নি? অউ ফিরিয়া শনিবার। হাফতা যায় 7 দিনে, হাফতা যায় 7 দিনে। আলহামদু সূরাতো আপনার আয়াত সাতটা। মগরিবর পরে আর ফজরর পরে আল্লাহুম্মা আজিরনি মিনান নার কয়বার পড়ইন? সাতবার। সাতবার, সাতবার পড়ইন। আলহামদু সূরাতো সাত আয়াত। একবার বেগুনা বাইচ্চা আলহামদু সূরা পড়ার কারণে অর্ডারি গজব আল্লাহ তাআলায় 40 বছরর লাগি উঠাইয়া নেইন গি। আল্লাহ আমরারে অতা বাইচ্চাইন দান করো। আপনারা অকলে চাইন নি? অকলর ফুয়াইন আলিম অইতা, হাফিজ অইতা, দেখি আত তুলুক আছে কতজনে। আল্লাহ, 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 আমরা অকলরে, আল্লাহ আলিম অকলরে, বেটা লম্বা করি তুলো না, অত উঁচা উঁচা বাইচ্চাইন নি, লম্বা করি তুলো না। মাশাআল্লাহ, মাশাআল্লাহ। ছোট ছোট বাইচ্চাইনতে উঠাইছইন, আওতারও লালচ আছে, বড় অইবা, বিয়া করিবা। ফুয়া ফুড়ি পাইবা, দিবায়নি মাদ্রাসাত পড়াত। আল্লাহ আমরারে আলিম অকলর, তালবা অকলর বাফ বানাই দেও, হাফিজ অকলর বাফ বানাই দেও। বুড়া বুড়া বেটাইনতে বেটিনতে তুলো, বুড়া গাছেও কাটল ধরে। বুড়া গাছেও কাটল ধরে। আল্লাহ আমরা অকলরে হাফিজ অকলর, আলিম অকলর বাফ বানাই দেও। অউ আত অনাইন একবার জবো দেও। আর অউ দেখরানি বাক্স আছে, 5 টেকা, 10 টেকা, 2 টেকা। কাইল আর 11টার সময় ইনো কেউ বইবার সুযোগ দিতো নায় রে ভাই অকল, বাবা অকল। হয়তো জীবনর শেষ, 5 টেকা দেও, 2 টেকা দেও, 1 টেকা দেও।